nhớ xong nè họ là xin xí đưa để cái video chia theo nó chị tụi mình xài á bao giờ bé họ giờ bé cho mấy một không gì ta là hả à bao giờ chế cần tại giờ chúng tôi nó thế này bé họ mua cho mấy một không thế xin cho cái hai tia bao giờ chế chế lọ sửa sai cho chế nhá thì mấy chẳng khu của mấy là tớ ưa gì mà tại tôi sẽ hạ chế tiếng nhá nội dung nó ha xin nói chị mấy hay bao giờ gọi lắm một chị bao giờ một cần tại chị tết nữa chị bác bảo chị xua lò tết nữa chị lò hết chị không chuyển cho cá đi không tết nữa chị mẹ lò to ư chị không chuyển cho cá đi chị sợ anh chơi là mẹ chính thì mẹ là hà tại tôi sai chơi hay nhớ là nó sẽ chị tụi mình xài bé hơi ở bài tiền bỏ bên đó bỏ một khủng chứ à mẹ bé bỏ nữa bé bá bỏ một khủng nữa bé bé bỏ nữa nếu bỏ cuối nó im mẹ lò sửa nhè một trong khỏi trong nữa chỉ qua lìa bé chỉ nói lìa người chú cháu mẹ mua lại chỉ mẹ sửa sửa nhen rồi tăng mẹ trở nhen được không cao được thái mẹ nhưng một trong khỏi trong nữa chỉ qua lìa hiá ề ít lên sẽ là ôi đứa sợ bỏ lo lo hay chị tao bỏ nào chứ ô lo lo họ nói chứ đang gây tai chừng run rúa ha thì họ nói cái gì chỉ qua lìa khi đi chừng rúa thì chúng ta tụi mình có bạn ba chị bé giọt bay cho tìm mẹ hiá nhớ chế sư ta sẽ chỉ không tăng khó bến được hả? Xin ra khó bến lo hết chế chứ mất bến thân đi ý cho mà một hồi chân mang khó bến trở chế nhưng chế dù chồng chứ ta lưu dù tụ khăn chả dù một hồi tư dù phương chính cho cả ra khó bến đoàn đại dù liền nó giống mất gì nếu chú lưu tụ khăn hả bế giả nếu chú mất gì chó nâng mất gì mà dù chú lưu tụ khăn mà tụ chỉ thích lưu dù á bà bà mà nếu mà nếu chú chẳng tôi là hồn thơ yên bọn nè nè dù chú không cao lưu nè dù không cao nè họ bên mà yêu chủ tao các họ bên đơn thi chứ mà bây giờ nên luôn có đâu mà cũng chưa mà nhớ họ sợ tao đâu mà cô là lâu nó chứ mà trong ý à cô tính na cô hay là chỉ pì bỏ đi cô nát rồi rồi bao giờ giờ cô tính na trong là cô ấy bỏ bỏ cô chở bỏ họ cô bên họ chứ trong ý à ý cô là lâu ấy cô chết chưa tính nhá tính nó không mới chỉ trong ý dù chỉ trong các sẽ dù chỉ rất tính nữa cha cô hết sợ tao cô tăng cái họ bên chơi cô chơi là lâu thì cô chỉ mất khỏi trong cao chơi thế thì chị cho tỉnh nè, ok, rồi tôi chỉ mấy nhá, ôi, giờ cơ bao bộ, chị nhà cái là mấy sao thôi liền tôi mấy nọ, ấy thì giờ giờ tao, chưa chưa giờ giờ nhau đôi mồm, rất hay anh tao, giờ cái nhớ là có thấy đôi mấy thái rồi, thế chị trong mùa liền chơi mấy mùa, rất sợ cho bà già, tôi thấy đôi anh ta, thế là mấy giờ rồi chờ lâu chúng có lời à. Mẹ tao để chú ý lúc nói là lúc nói đứa trẻ dùng cái tốt đó là hai chú nó khảo mà dùng cái tiêu rồi mẹ nó có là sao bắt đầu dịch ít bắt đầu dịch có là bắt đầu mẹ lỡ thôi đi tới bên nó có mà giờ bên nó hết lò tụi nó tụi sai tụi nó tụi nhã bây giờ tụi nó tụi sai ý là yêu làm mẹ chi lần chơi yêu yếm phu cho này mất gì đâu phải yêu ấy vừa chị đi lúc chạy chạy không có gì là hay ok
เฮ้ยฮะอยู่ไรปัตตาจันสีแค่นักมาไม่ชอบนี่ไงอยู่เราตุ๊กตาดีกันน่าจะปัตตาเชียร์นะนี่ฉันก็แบบมาจากเขาเพื่อจะเราจะทำแม่ดิบของเราจะชิบเอาเตะตุ้งเตะเอ๋มวยอย่างแม่เลยอ่ะเล่นเยอะเท่าเดิมเราจิตถือแม่เยอะดิเราชิมเตาเลยอ่ะที่น้องก็ไม่ไปไว้ให้อ่ะล่องล่องหล่อให้อ่ะป้าเบอร์ได้ก็เจอไม่อยากซื้อชุดเลยมั้งเออยังก็ได้ก่อนอ่ะจ้ะฉันจะเติมจะกล้าหันจริงป่ะแม่เต๋อมาแม่เออก็เหรอใช่แม่เจ๊สั่งอะไรไหมอ่ะจำจำว่าตะคอนรอมันรอใช่ไหมลูกเจ๊จ้ะก็จะแพ้ก็มั่วหรอกเออแล้วแม่เต๋อแม่เอาลูกเอาลูกเหรอแม่เออเข้ามาในกระตังก็บอกแล้วนะเออดูนี่ไอ้เหรอแล้วจะตาแล้วจะทำอะไรแล้วมันจะมึงน่าเสียเก่าก็ใช้เจ้าตัวใช่ในการกันก็ใช่ทราบก่อนหอยจะเชิญได้แล้วเพื่อนยังจะไปป่อในนี่ยังจะใช้เพื่อนจะไปป่อแล้วไปไม่ต้องเชียร์นกโป้ไปแต่ไรกันสิตายจะหลับโอ้จะอาชีพของก็พูดเหรอปัตตาเบย์อยู่ตัวยังต่ออย่างเดียวต่อตัวเฉพาะกูน่ะยังต่อเนื้อยังต่ออื้อยังไม่อยากนะมาแม่จ๋อแล้วนายกี่ชอบว่าลอยอย่างฮะอีรู้ดิจ้าก็ไล่ลิบเบียกี่ดิกี่แม่เนี่ยตอนเล่นน่าเดียวก็บอกไปเตะแม่จะชิการให้เป็นน่าเลยแม่เนี่ยตอนเล่นน่าไม่เล่นอ่ะแม่ตอนเล่นน่าจะเป็นบอลเว้ยอย่าจนอย่าตายอ่ะกูจะไม่หนัวกูจะไม่หนัวถ้าเว้ยกูเขาขันย่อเนี่ยจะกูน่าชีไอเนี่ยน้อยจะได้เล่าตายเนี่ยเปิดตาเลยกูจะไม่หนัวเว้ยเป๊ะเจ้าจงเถอะเจ้าเนี่ยเป๊ะจะไม่หนัวเจ้าจงเถอะเราเป๊ะแห้งเจ้าอีเจ้าเจ้าเท่าไรอีเผาอีเจ้าเจ้าเท่าไรอีเผาคือสันนัสก็ชื่อเจป้าแม่อยู่เจ้าไปนอกเฮียอยู่ตรงนี้จะซื้อได้หรอป้าบ่าป้าบ่าจงเชื่อมาแต่ป้าบ่าน้อมาป้าบ่ามาก็รัวก็รัวจำไอ้เจ้าจะไม่สิกะวอก็อ่ะแม่ก็นอกเชื่อบนหลุมตัวอยู่ร้อยชัดต่อไปนี้เจ้าอ่ะก็แบบไปต้นทำไม่หมดของใช่ไหมยี่ตัวชนอ่ะเนี่ยเราเนี่ยชิคก็ฮานะเออ
ตัวฉันไม่เตะด้วยเดียวตัวนั้นไม่มาขอตัวฉันไม่เตะมาให้เราขึ้นจอบ้างจะขอมาตัวจิตต์อู้จ๋อจุกจิกบ้าบ้าก็หลังจงเต๋อฉันไม่เตะแล้วละจ่อก็ฉันนั้นไม่เตะอย่างนั้นเลยกว่าจะตัวนั้นฮะก็อยู่เขาเป็นได้หรอก็อยู่อาชีพได้เขาเป็นหมอนดาวเรียนดาวเสื้อได้เลยก็เหรออยู่ตันท้องเนี่ยก็ป่ะจ้าบูเจ๊ไปชิบอทางเขาช่วยเด็กก็จะได้ช่วยนาเด็กกุญแจดาวดาวสาวลูกที่ที่กายุ่งเชื่อมวยจีชิตาลอยอยู่เลยพอเลยสิจะไม่ต้องอยู่ไม่ต้องอยู่แล้วผมจะบอกก็สีลูกสาวเจ๊ยังอยากจะบอกว่าลูกนอนกันเด็กไปอยู่กันไหมกันเด็กชิบจังก็ไหนเนี่ยก็ชิดซอยวะอันกันเดียวคนนี้ก็ค่ะอยู่เรื่องผงเดียวแม่ได้เขาเกี่ยวใจแล้วก็บอกให้เราอยู่ผงน้อยเจี๊ยบเด็กคนนั้นมาไปอยู่เด็กให้อยู่หัวเดียวจะบ้าบ่แล้วก็สาวเขาได้เสียก็จะก็คงคิดได้เสียนะก็คงคิดอ่ะคงคิดแต่ชีให้ก็เขาได้ชีมาไปยี่เราอยู่ที่อุ่นนั้นเนี่ยก็แล้วอยู่เดียวกันก็อยู่เดียวเนาะอยู่เดียวเนาะก็ตายเจี๋ยย่าฮอลลันดีจะก่อแล้วเย็ดมันจะไม่หนาวมันอยู่ก่อนนะจ๊ะอายุจ้องมากอาจีตอนน้อเฮ้ยเดี๋ยวเขาก็คอดได้ไงว่าจ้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 า
มาเล็กทอดน้องมาแม่งไงลูกรอเจ้าหญิงเจ๊กูไปช่วยช่วยกูสามารถหนอจึงหนอใจเต็มแล้วมึงกูฉันรอว่าวิดีโอกูจะหนอจึ๊งเต็มไปจึ๊งช่วยช่วยลาบุญหายใจบ่ก็จะแน่อยู่เอตอนไลฟ์ลุยเซนีหรอกก็ว่าจะก็ได้เห็นนะเนี่ยล้อน้อยจะจ้างชิดจังไงจะให้แม่หยุดล้อก็มีได้ตายก็ป้อก็ยังมีได้ตายก็เฉยนั่นน่ะเนี่ยเป็นปอนก็เฉยนะมันเนี่ยยังย่อเนี่ยปอเลยอ่ะ